안녕하세요, 여러분. 오늘은 LG 에어컨 투인원 인기 순위를 알려드릴게요. 지금부터 10위부터 카운트다운 시작합니다. 10위. LG전자 인버터 65.9제곱미터, 20평, 플러스 18.7제곱미터, 6평, 휘센 AI. 가격은 265만원입니다. 프리미엄 성능을 원하는 분께 딱 맞아요. 9위. LG전자 인버터 56.9제곱미터, 17평, 플러스 18.7제곱미터, 6평, 휘센 AI. 가격은 206만원입니다. 조용하고 시원한 냉방을 자랑하는 제품입니다. 8위. LG전자 인버터 65.9제곱미터, 20평, 플러스 18.7제곱미터, 6평, 휘센 AI. 가격은 213만 8,290원입니다. AI 절전 기능으로 전기료 걱정을 덜어드려요. 7위. LG전자 인버터 65.9제곱미터, 20평, 플러스 18.7제곱미터, 6평, 휘센 AI. 가격은 213만 8,290원입니다. 20평대 가정에 최적화된 인기 모델입니다. 6위. LG전자 인버터 56.9제곱미터, 17평, 플러스 18.7제곱미터, 6평, 휘센 AI. 가격은 206만원입니다. 쾌적한 냉방을 원하는 분께 강력 추천해요. 5위. LG전자 인버터 62.6제곱미터, 19평형, 플러스 18.7제곱미터, 5.7평형, 휘센. 가격은 232만 7천원입니다. 넓은 거실에 딱 맞는 실속형 추천 모델입니다. 4위. LG전자 인버터 62.6제곱미터, 19평, 플러스 18.7제곱미터, 6평, 휘센 AI. 가격은 248만원입니다. 세련된 디자인과 뛰어난 성능이 돋보여요. 3위. LG전자 인버터 56.9제곱미터, 17평, 플러스 18.7제곱미터, 6평, 휘센 AI. 가격은 168만 9,960원입니다. AI 기능으로 똑똑하게 냉방을 관리해줍니다. 2위. LG전자 인버터 65.9제곱미터, 20평, 플러스 18.7제곱미터, 5.6평, 휘센. 가격은 223만 6,220원입니다. 넓은 공간까지 강력하게 책임지는 프리미엄 모델이에요. 1위. LG전자 인버터 56.9제곱미터, 17.2평형, 플러스 18.7제곱미터, 5.7평형. 가격은 168만 9,960원입니다. 가성비와 성능을 모두 잡은 베스트 1위입니다. 오늘 소개해드린 제품 어떠셨나요? 각 상품의 구매 링크는 영상 설명란에 정리해두었으니 꼭 확인해보세요. 도움이 되셨다면 구독과 좋아요 부탁드립니다. 다음 영상에서 또 만나요.